뭐 창고 같은 느낌인데? 도무지 의미를 알 수 없는 수상한 장소, 그리고 소리. 깜짝 뭐야? 내 귀를 의식했어. 우와. 드림 주니어 대원들의 청각을 자극할 오늘의 직업. 폴리 아티스트에 도전하다. 과연 어떤 일이 펼쳐질까요? 오늘의 특별 대원. 미래의 폴리 아티스트를 꿈꾸는 영화학도. 고등학교 1학년 백서연 학생과 함께합니다. 뭐야? 뭐 창고 같은 느낌인데? 한눈에 창고를 연상시키는 이곳. 어지럽게 각종 잡동사니가 쌓여있는데요. 대체 여기가 어디일까요? 그런데 그때 네? 정체불명의 몸짓을 하는 이 사람. 너희가 드림 주니어구나. 오늘의 멘토 문재홍 폴리 아티스트. 각종 도구와 온몸을 이용해서 영화의 모든 소리를 만드는 소리 전문가. 14년간 300여 편의 영화의 소리를 만든 대한민국 대표 소리 장인입니다. 폴리 아티스트는 영화 속의 소리를 만들어주는 사람들이고요. 그 주인공의 감정이나 생각, 영화의 전체적인 흐름을 표현해주는 소리를 만드는 사람들이에요. 대사만 있는 영상에 각종 소리로 생생함을 불어넣는 폴리 아티스트 문재홍 멘토와 함께합니다. 이게 뭐야 이게? 지저분해요. 쓰레기장 같잖아요. 이게 뭐야? 정리가 안 돼 있어. 여기 뭐 하는데요? 여기가 바로 폴리실이에요. 여기에서 녹음을 녹음을 하고 여기에 있는 것들로 영화 속에 있는 모든 소리들을 만들고 있는 그 장소입니다. 와. 이렇게 더러운데 할 수 있어요. 근데 좀 치우시면 안 그러니까 돼요. 저희가 오늘 너무 치우는 정신이 없는데. 이거 어제부터 네. 자 여러분들이 온다고 해서 열심히 청소한 거야. 이게 청소한 아, 이게요? 그럼 그 전에는 얼마나 더러웠던 거야. 창고인 줄 알았어요, 저는. 이거 뭐 하는 데지? 옛날 물건들도 되게 많고 되게 방금이라도 뭐 쓰레기통에서 가져온 그런 물건들 되게 많은 거예요. 또 막 지저분하고 좀 약간 고물상 같았어요. 근데 물건을 찾을 수 있긴 뭐가 해요, 뭔지 근데. 모르겠어요. 나름 여기에 어디에 가면 무엇이 있다라는 것들은 나름의 정리는 있어. 아, 그래요? 좀 예. 신기한 거 좀 다른데요. 보여주세요. 오. 신기한 거 네. 이런 쇠 같은 거를 전혀 다르게 칼 뽑는 오. 소리. 칼 뽑는 소리다, 진짜. 와. 그 전에 한번 휘둘러야지요. 이런 식으로 해서 전혀 다른 소리들을 만들어낼 수도 있기 때문에 각각의 도구들이 서로 다른 도구들하고 마찰을 시키고 두드리고 하면서 전혀 다른 소리들을 만들어내고 있어요. 우와. 이게 다 쓰레기 같아도 다 필요성이 있네요. 그렇지. 쓰레기 아니죠? 다 쓸모가 쓰레기가 보물이지, 아니고. 보물. 누군가에겐 쓰레기로 버려질 수 있는데 폴리 아티스트들한테는 이게 어떻게 보면 보물 창고 같은 맞아요. 그런 공간이에요. 모든 소리를 다 낼 수 있겠네. 이쪽을 보면 오, 숲 걸을 때 그런 소리 난다. 산속 실제로. 걸 때 막. 우와, 신기하다. 풀로 돼 있는 뭐 등산을 한다거나 이런 느낌을 냈을 때 여기에 있는 수풀을 얼만큼 섞어서 소리를 내게 있어요. 아, 그래서 이렇게 네 개가 좀 나눠져 있는 거예요? 자, 일단 이 문은 옛날 우리 전통 문으로 실제로 조용히 열어서 뭐 밑에 있는 우와. 이런 자연스러운 딱이다. 느낌도 나고 그런데 만약에 전쟁을 한다거나 싸울 때는 네. 당연히 이거를 문을 우와. 이렇게 부시면서 문을 열고 들어온다거나 이런 식으로 이 소리를 똑같은 문인데 전혀 다르게 만들 수도 있을 것 야. 같고 이제 네.
너희들이 직접 네. 소리를 만들어보는 그런 시간을 가져볼 거야. 오, 아, 재밌겠다. 자, 도구들을 보고선 한번 이야기 나눠볼까? 네. 자, 가자. 갑시다. 폴리 아티스트의 자질 첫 번째, 소리와 사물의 이해. 실제 그 도구가 가지고 있는 고유의 기능을 사용하는 게 아니라 그 도구를 가지고선 다른 것과 부딪히거나 아니면 그 도구에 가지고 있는 어떤 특정 소리들을 가지고선 조합을 해서 내가 원하는 소리를 만들 수 있다는 걸 조금 알려주고 싶었습니다. 자, 이제 이 앞에 있는 도구들을 가지고선 소리를 만들어 볼 거야. 얘네들을 가지고선 낼 수 있는 소리가 뭐가 있을까? 유리 깨지는 소리? 유리 깨지는 소리? 네. 그러면. 아, 우박. 우박? 네. 사탕을 이렇게 떨어뜨리는 거예요. 어. 그래서 우박 소리를 하게 하는 거예요. 아, 오케이. 나중에 우박이 떨어지는 영화가 나오면 사탕으로 한번 우리 성령의 아이디어로 사탕을 한번 떨어뜨려 봐야겠다. 괜찮을 것 같은데. 어떤 소리를 내냐면 이거 전혀 모르겠는데? 팝콘 터지는 소리? 오! 그래요? 어떻게? 이걸 팝콘이요? 가지고선 자, 오, 맞아. 저희가 그 속살 소리는 안 들어봐서 모르는 것 같아요. 그 속살까지는 제가 안 들어봤거든요. 이 소리가 스피커에서 나오게 됐을 땐 팝콘 소리처럼 들을 거야. 그렇게 들리는 거구나. 그렇지. 들어보고 싶다, 한번. 응. 팝콘 소리야. 우와. 완전 신기해. 팡 터진 소리. 그러니까. 팝콘 막 먹고 싶어가지고. 냄새까지 나는 것 같아. 우와. 더 강한 걸 보여줘야겠는데요. 자, 그리고 이제 두 번째. 빗자루랑 페트. 빗자루랑 페트병, 빗자루. 상상이 안 가는데. 이 소리는 일단 분무기 소리를 에? 어떻게요? 상상이 안 가는데? 분무기는 내가 아는 그거 맞아요? 따로따로 녹음하는 거구나. 그렇지. 와. 우와. 오. 이건 진짜. 우와, 이건 진짜. 이건 진짜 확신이에요. 이건 대박이다, 우와, 진짜. 진짜 이건 신기하지? 마술이야, 마술. 합쳐놓으니까 진짜 같다. 자, 마지막 거는 예. 네. 뭐지, 이게? 이건 뭘로 진짜 사용할 수 모르겠다, 있어요? 이거 진짜. 고무장갑 전분가루? 전분가루하고 상상이 안 간다, 진짜 이거. 고무장갑. 딱 봐도 안 어울리잖아. 어떻게 이게. 뭐, 우와, 들어가. 아버지 알겠다, 먼저. 우와. 아버지 알겠다, 먼저. 우와. 이거 눈 밟는 소리. 밟는 소리. 맞았어. 우와, 진짜 신기하다, 이건. 와. 똑같아, 진짜. 와. 대박이다. 그 뽀득뽀득 소리 맞죠? 뽀드득뽀드득. 맞아. 와. 이거 이렇게 되는 거야? 와. 단점은 눈이 뽀드덕거리는 소리만 들렸지 실제로 눈을 밟을 때 네. 눈과 신발이 닿는 부분의 소리는 녹음하기가 힘들어. 네. 네. 그렇지? 이렇게 하면은 고무 소리가 나잖아. 네. 네. 그래서 그런 소리는 따로 녹음을 하게 되는 거지. 아. 그 소리를 녹음하기 위해선 마이크를 조금 옮겨서 저 아까 녹음했었던 저 전분의 소리와 소금에서 걸어가는 발소리를 두 개를 합쳐서 네. 두 번 걸어야 되는 거지 주인공의 아, 발소리를. 오, 진짜 우와. 영화 안에 있는 것 같아. 우와, 우와. 와, 이건 진짜 우와, 같다. 진짜 나. 아까 어디? 진짜. 와, 이거 진짜 나. 진짜.
제가 알고 있던 물건들에서 좀 약간 새로운 소리를 느낀 것 같아요. 그래서 이 직업은 소리에 대해서 되게 좀 이렇게 열려 있어야 되지 않나, 좀 감각이 있어야 될 것 같아요. 방금까지는 여러 가지 도구들을 가지고선 하나의 소리를 어떻게 만들지를 생각해 봤다면 이제는 정말로 폴리 아티스트들이 소리 작업을 하듯이 그림을 보고 그 그림에 필요한 소리가 무엇이 있는지를 찾고 거기에 소리를 만들어 볼 거야. 와. 저희가 직접 그걸 해. 직접 만들 거야. 이제 직접 하는 거. 폴리 아티스트의 자질 두 번째, 타이밍에 맞게 소리 입히기. 이 직업 자체가 영화 속에 있는 소리, 영상과 함께 했을 때 어울리는 소리를 만드는 거에서부터 시작을 했기 때문에 그림의 동작이나 움직임에 맞춰서 소리를 내는 부분이 굉장히 중요하고요. 정확하게 영상에 맞는 소리들을 만들어내게 하기 위해서 이런 시간을 준비를 했습니다. 이 장면 한번 보고선 네. 어떤 소리가 필요할지를 한번 정하고 네. 그 소리 도구랑 같이 한번 찾아서 소리를 녹음해보자. 네. 자, 그림 한번 보여주세요. 드라마 몬스터의 한 장면인데요. 감정을 억누르면서 음식 먹는 소리를 내는 게 포인트입니다. 연기가 좀 여기까지. 중요하겠는데요. 이 장면이 어떤 것 같아? 분노로 차이는 것 같아요. 그렇지. 이 먹을 때 감정을 억누르면서 세게 막 엄청스럽게 그렇지, 막. 화가 나는 걸 먹는 걸로 표현이 돼야 되겠지. 네. 네. 음료수를 따고 마실 사람. 제가 해보겠습니다. 오케이. 자, 그리고 이제 피자를 집고 먹는 소리. 자신 있게 들어. 오케이. 제가 하겠습니다. 이게 먹을 때 굉장히 감정이 억눌려 있는 상태이기 때문에 이 콜라 소리가 잘 나야지 되는 거겠지. 한 마리 참. 자, 우리 콜라 소리 녹음하는 사경이요. 이번에 한번 탄산 음료 씨가 연기를 굉장히 잘해줘야 되는데. 한 번에 갑시다. 오케이. 오케이. 자, 넘치네. 이게 넘치네. 좋았네. 자, 센스 있고. 자, 그러면 이제 이 장면에서 이제 먹는 소리만 따로 가야지 될 거야. 자, 녹음 갈게요. 오케이, 컷. 너무 빨리 드시네. 근데 진짜. 굉장히 잘 냈어. 굉장히 잘 냈어. 굉장히 잘 냈어. 갑자기 드셔가지고. 자, 맞나요? 한번 들어볼까요? 네. 자, 방금 한 소리 녹음한 거 2개 들려주세요. 웃는 소리가 들려. 웃는 소리가 들려. 누가 웃었어? 진짜. 자, 웃는 소리가 조금 많이 크게 들렸네? 마이크에서 조금만 떨어진 다음에 예, 그래야 지금 될 한 것 걸 다시 한번. 여기 음료수 여기 급하게 마셔. 자, 콜라 마시는 거 다시 한번 녹음 가겠습니다. 좋았어요. 야, 완벽했다. 야, 이거 완벽했다. 흘리는 것까지 완벽했어요. 와. 안 웃겨. 자, 그러면, 자, 콜라 되게 잘했어요. 콜라를 원래 자. 이렇게 먹나요? 그러면 콜라 먹는 거에 이제는 이제 빵 먹는 거, 빵 먹는 거. 영찬이. 향찬이 뭐 그냥. 피자 먹는 거 한번 보여주세요. 나중에 딱 2개를 들고. 야, 못 먹겠다. 음료수 한 입 줘라. 네, 음료수 한 번 먹고 할게요. 되게 돌아서 머리. 호흡을 약간 내야 돼.
그러니까 내가 먹는 호흡을 조금 내주지 않으면 저 장면들이 잘 살지가 않아. 네, 자 피자 먹는 거 가겠습니다. 어우 좋아. 호흡은 짱이었어. 자 호흡은 되게 좋았는데 이제 그러면 피자 먹는 느낌들도 초반에 짭짭 되게 소리가 안 좋았는데 났어. 뒷부분에 가면서 입이 말라가지고선 소리가 좀 잘 안 났어. 짭짭 소리가 안 그리고 나. 짭짭 소리가. 그 치킨을 먹는 부분에서도 재질감이 좀 달라진 부분이 있어야 되는데. 근데 연기는 아주 좋았어. 자, 먹는 거 힘드니까 마지막으로. 오케이. 오케이. 야, 늑대 소년 씨 좋았어요. 늑대 소년. 야, 늑대 소년. 성영이와 형찬이가 만든 첫 번째 영상. 과연 어떻게 완성됐을까요? 야, 너무 궁금하다. 자, 지금 있었던 거 한번 들어볼게요. 녹음된 거. 광고 같아. 이거 되게 진지한 장면이야. 야, 소리가 이만큼 중요한 거야. 소리가 이만큼 중요한 거예요. 아, 진짜. 자, 박수. 지금처럼 이렇게 중요한 감정씬에 있었을 때는 훨씬 더 강조시켜가지고선 만들어주면 굉장히 잘 붙기도 하고, 우리는 만드는 과정을 봤기 때문에 되게 즐겁지만, 아마 이것을 보게 되는 관객들은 되게 이 진짜 리얼하게 이 장면이니까. 장면을 보게 네. 될 거야. 와. 오케이. 자, 그러면 네. 이제 가장 흔하게 자주 나오는 장면 중에 하나인데, 달리고, 달리고 잡고, 잡고. 넘어지는. 넘어지는. 술래잡기인가요? 설마 직접 넘어져야 돼요? 술래잡기인가요? 그러면 한번 볼게. 네. 두 번째는 드라마 다시 시작해의 한 장면. 이번엔 액션 장면입니다. 오케이. 소리가 여기까지. 없으면 여기까지요. 답답하다. 와. 이 뒷부분에 내려오면서, 뛰어내려오면서 네. 잡고 같이 넘어지는 이 장면을 한번 만들어 볼 거야. 그러면 소연이하고 찬미? 네. 오케이. 둘이서 발소리. 네. 네. 자, 발소리로 앞에 뛰는 사람과 뒤에 따라가는 사람 발소리를 내면 돼요. 어렵다. 발연기다, 발연기. 뛰면 돼요? 자, 발연기 대결. 자, 녹음 가볼게요. 자, 쉿. 이거 진짜 아, 처음 들어가는 부분도 그렇고, 나쁘지 않았어요. 근데 문제는 숨이 차가지고선 호흡 소리가 들어가. 입 그럼 안 막아야 되는구나, 돼. 그렇죠. 폴리 마스크 없어요, 아티스트는 마스크? 본인의 호흡 소리가 녹음이 되면 안 되기 때문에 이런 소리 녹음할 때는 숨을 참던가, 뭐 이렇게 해서 폐활량을 굉장히 늘려줘야 돼요. 체력까지 필요한. 이것이요? 오케이. 많이 좋아요, 많이. 아. 마지막, 넘어지는 거. 저희 그냥 바로 갈까요? 바로. 저희 바로 갈게요. 뭐. 계속 봤으니까 이제 바로 여러 가면 번 봤으니까 녹음 갈게요.
아, 네. 저를, 참, 이게 녹음이 됐을까요? 저를 잘 했네. 뭐 하는 거야? 소리를 다시 녹음을 해야 돼. 아, 망했어. 아. 이렇게 하자. 네? 네, 몸이 다칠 수 있으니까 여기에 보면 샌드백 아닌가요? 샌드백. 사람 몸이 쿵 떨어지는 거를 네. 이런 무거운 거를 떨어뜨리면서 무거운 소리를 따로 녹음을 하는 거예요. 아, 이게. 우와. 그럼 제가. 그러니까 네, 녹음 가겠습니다. 오케이. 아, 이게 자, 좀 안 맞어. 지금 있는 부분을 편집을 해서 한번 들어볼게요. 신기하다. 신기하지? 신기하다. 네, 너무 신기해요. 각각의 포인트를 살려주는 게 되게 중요해. 네. 와, 뿌듯하네요, 이렇게 신기하다. 멋있다. 재밌다. 다음은 새소리와 두 사람이 앉는 소리가 포인트. 오케이. 잘했어요. 잘했다. 한번 좋았어. 이제 처음부터 끝까지 들어보면 안 돼요? 오케이. 자, 녹음된 거 한번 틀어주세요. 오케이. 야, 박수. 대박. 새소리 새소리 뭐야? 소리가 진짜 살아있어. 새소리가 굉장히 가깝게 녹음이 되면서 우리가 그냥 들었었던 것보다 더 가깝게 녹음이 된 거라서 훨씬 더 많이 깔리게 됐고. 자, 오케이. 자, 그래서 이렇게 3개의 영상을 한번 만들어 봤어. 아, 재밌다. 재밌지? 네, 재밌어요. 이제 좀 여러분들에게 미션을 줄 수 있을 만큼 빨리 된 것 같아요. 쉽지 않았어요. 사실 도구를 완벽하게 소리 내는 것도 아직 어려운데 거기에 타이밍까지 맞추려고 하니까 너무 어려웠고. 소리만 똑같은 게 아니라 감정까지 입혀야지 훨씬 똑같은 소리가 나더라고요. 그래서 소리 연기를 해야 되는구나. 네, 그런 걸 알게 된 것 같습니다. 오! 우와, 우와. 영화관 같다. 영화관이다, 여기. 야. 우와. 저희 영화. 저 영화 봐요, 오늘. 와. 우와. 자, 여기는 네. 영화 사운드를 믹싱을 하는 믹싱룸이야. 믹싱. 영화 사운드에 있는 모든 사운드 파트의 소리들을 다 합쳐서 네. 극장에서 나오는 것처럼 극장과 똑같이 만들어 놓은 곳이고. 저는 여기서 그럼 뭐 보는 거예요? 오늘의 마지막 미션. 네. 자, 여러분들이 만들 영상을 볼 거예요. 우와. 잘 보고선 네. 여기에 있는 영상의 소리들을 만들어 보도록 할게요. 네. 제일 긴장. 뭘까. 오! 왜 소리가 소리가 안 소리가 안 나요. 나네요. 왜 소리가 없는 거야? 소리가 아예 안 나는. 소리가 뭐 알 수도 없는데 어떻게 저희가 입히는지도 모르겠어요. 여기에 필요한 소리들을 생각하고 만드는 미션이야. 와, 이거 저희가 이거 어떻게 이거 저희가 어떻게 해요? 말도 안 돼. 할 수 있을 것 같아? 너무 길어요. 하지. 이건 절대 못하죠. 오늘의 최종 미션. 영화 국가대표의 장면을 소리로 채워라. 실제 멘토가 담당했던 작품 국가대표. 각종 훈련과 스키 점프하는 장면을 역동적이고 생생한 소리로 표현하는 게 중요합니다. 다 지금 표정이 똑같은 거 알아, 지금? 일단 다시 한번 보자, 우리가. 그래, 그게 좋겠다. 다시 한번 보자. 보고 하자. 볼까? 왜 소리가 안 나요? 이거 뭘 집어넣어야 될지 모르겠다. 아, 이거에 넘어지는 소리. 우당탕탕. 우리 아까 배웠잖아. 그거 하면 되겠다. 그렇지. 차 소리, 차 소리. 차 소리. 그렇지. 차 소리 꼭 필요하겠다. 아 야외 나가는. 차 소리하고 수레 소리.
약간 쨍쨍거리는 거, 여름다운. 여름인 소리를 원래 뭔가 소리. 나야 될 것 같아. 맞아. 매미 소리라든지. 근데 오니까 좀 밖에서 찍어야 될 것도 많은 것 같아요. 밖에서 찍어야 될 게 좀 있네. 그럼 대원들이 표현해야 할 장면들을 볼까요? 첫 번째는 인조 잔디 위에 삽 던지는 소리. 두 번째는 연습하다가 잔디 위에 넘어지는 소리. 그리고 여름 훈련을 알리는 계절 소리가 세 번째. 네 번째는 자동차 소리고요. 마지막은 영화의 대미를 장식하는 스키 점프 장면입니다. 5가지의 장면에 소리를 채워야 하는 대원들. 잘할 수 있을까요? 그럼 우리가 앞에서부터 좀 차곡차곡 소리를 들어가야 되는 부분부터 응. 보자. 그래, 앞에서부터. 보자. 요 부분. 삽. 삽 던지는 부분. 쨍그랑. 그러니까 이게 아이고. 돌인지 풀인지 뭐 알 수가 없어. 그러게, 잠깐만. 풀 같아, 갑자기. 풀인가? 저기 응. 여기 위에다가 응. 풀을 깔아. 거기 위에다 뭐 쇳덩이를 던지는 거야. 쇳덩이. 쇳덩이? 쇳덩이가 쇳덩이. 얘들아. 몇 개 찾아오긴 했어. 뭐야? 삽! 나 삽하고 어. 이거 뚜껑. 쇳뚜껑. 그렇다잖아. 울리는데. 자꾸 이렇게 울리냐? 울리지 마! 그냥 던져. 뭔가 부족해. 나뭇가지. 할게. 이 정도 괜찮은데? 비슷해. 괜찮은데? 비슷한 거야, 진짜로. 진짜 괜찮은데? 진짜 괜찮아. 한번 녹음해볼까? 해보자. 거기 삽 던지는 부분 녹음 좀 해볼게요. 이거 다 못 들어보나? 다? 잠깐만. 아까 했던 거. 오! 우와. 왜? 진짜 비슷해. 진짜 비슷해. 한번 들어봐. 우와. 오, 신기하다. 우와! 야, 대박이야. 진짜 대박이야. 똑같아. 야, 진짜 대박이야. 와. 하나씩 집어. 오, 제법인데요. 다음 장면으로 넘어가시죠. 요거다. 이거 넘어지는 거. 이거 좀 어려운 것 같아. 아, 너무 어렵다, 진짜. 또 여기서 난간이다. 여기서 어떻게 하냐. 이 흙길. 네네. 이 소리가 강하면 진짜일 것 같다. 안 비슷하구나. 아닌가 보다. 이거 애들 표정을 보니까 아니야, 이건. 야, 이런 거. 뭐? 이런 거 괜찮지 않아, 이런 거? 잠깐만, 소리. 이런 거. 자, 한번 갖고 가보자, 이런 거. 됐어. 됐어? 봐봐, 지금 우왕좌왕. 약간 넘어지려고 하니까, 우왕좌왕. 약간 우왕좌왕 하듯이 하면 돼. 봐봐, 맞지, 됐지. 오케이. 이거야. 저희가 지금까지 한 거 다 섞어서 한 번만 들려주세요. 이야, 꽤 잘했습니다. 다음은 자동차 주행 장면입니다. 실제 차소리가 필요한 이 장면. 그래서 야외로 나왔습니다.
조심 조심. 잠시만. 차. 봐봐. 나왔다. 멀리서 하나 찍어야겠다. 멀리서 말고. 멀리서, 가까이서. 가까이서부터 일단 찍자. 가까이 있는 거? 가까이 있는 것도 일단. 그럼 기사님, 여기 있잖아요. 여기 이렇게 한 바퀴만, 아니, 2바퀴만 돌게 해주세요. 네네. 네. 갑시다! 하이! 큐! 됐어요! 감사합니다. 야, 근데 이게 소리가 잘 안 들려. 미세하게 들려. 공사장 소리가 들어. 잠시만, 이거 안 되겠다. 이거 못 쓰겠다. 그치? 그럼 아예 차에 타서 해볼까? 오! 그렇지. 차에 타서 내가 창문 밖으로 이거 꺼내서 할게. 어때, 누나? 괜찮아. 그래? 딱 좋은 것 같아. 들어볼래, 너도? 오! 괜찮지? 근데, 좋긴 좋은데, 뭐라 해야 되지? 좀 고속도로 같지 않아, 살짝? 됐다. 됐어. 됐다. 차는 끝. 차 끝. 괜찮으면 사인 줘. 오케이라고. 녹음한다. 전체적으로. 할게. 하이! 큐! 컷! 너 왜? 발자국 소리 내면 어떡해. 다 들려. 다시. 그렇게 잘 들려? 여기 가만히 있는다, 이번엔. 됐어. 진짜? 새소리는 새소리. 새소리 잘 들렸어. 그치? 새소리 잘 들렸지? 여름 소리 완료! 이제 마지막 한 장면만 남았습니다. 주인공이 대회에서 스키 점프를 하는 장면. 속도감과 긴장감은 물론 감정이 절정에 달하는 클라이맥스. 소리로 감동까지 담아야 하는 중요한 부분인데요. 이거 괜찮은 것 같아. 괜찮은 것 같은데? 나쁘지 않은 것 같아. 여기로 딱 들었을 때 괜찮아, 일단. 근데, 싫어. 그 미끄러지는 부분만 다시 녹음해 보겠습니다. 왜 안 되니? 야! 오! 찾았다. 잠깐만. 이거네. 이거네. 그거네. 있다. 그거다. 좀만 더 길어. 좀만 더 길어. 한 번만 더 해볼게. 좀만 더 길어야 돼. 짧다. 왜 이렇게 산미감이 이상하게 짧더라. 감이 안 온다. 답이 안 나온다. 멘붕이다. 이거 어떻게 하냐. 잘 돼가고 있나? 지금 막혔어요. 어떤 장면? 여기요. 점프하는 장면. 내려가서 스키 점프하는? 네. 어떻게 될지 모르겠어요. 하늘로 날아오는. 네, 요때. 이때는 어떤 이 주인공 하정우의 어떤 감정으로 몰입할 수 있도록 함성 소리나 이런 것들을 좀 조용하게 하면서 하늘을 혼자 멀리 날고 있는.
와. 대박이다. 와. 일부 하면 안 되고 이렇게 도구들을 가지고서 네. 이렇게 소리를 나눠서 생각을 해보면 좋을 것 같아요. 자, 이 컵에다가 이렇게 내가 내는 손의 모양을 조절을 해서 바람 소리가 쭉 우와. 퍼지면서 마이크에서 약간 멀어지면 좋을 것 같아. 우와. 아우 추워. 아우 추워. 이게 맞아요. 이게 맞아요. 내가 숨이 찼다, 내가. 이게 맞아요. 자연스럽게 끝나야지 소리를 쓸 수 있으니까 한 번만 더. 멘토의 조언에 따라 마지막 하나의 소리까지 세심하게 최선을 다하는 대원들. 그렇게 안팎으로 노력한 끝에 드디어 최종 미션 완료! 잘했는데? 네? 근데 애들이 진짜로 새소리라는 게 좀 잘 울어줬는데? 과연 좋은 작품이 탄생했을까요? 우와. 우와. 너무 기대된다. 빨리 보겠습니다. 빨리. 자, 이제 우리가 만든 영화 네. 한번 보면서 네. 같이 감상을 해보는 시간을 가져볼게요. 좋습니다. 자리에 앉고. 작성. 기대된다. 관람 준비 완료. 두둥 뜨고 볼 거야. 자, 이제 자, 틀어주세요. 속에 감춰진 너를 못 봐. 나는 알아. 내겐 보여. 그토록 찬란한 너의 날개. 겁내지만 할 수 있어. 말도 안 돼. 와. 잘했어, 아주. 우리가 되게 많이 이 정도로 잘 나올 줄 몰랐어요, 진짜. 나도 그림이 깜짝 놀랐어. 포인트를 너무 잘 살리고 있어. 우와. 그리고 아까 연습했었던 것들도 너무 잘 살린 것 같고, 소리 하나하나를 잘 구분 지어서 잘 만든 것 같아. 다들 폴리아티스트가 돼도 괜찮을 정도로 정말 그 정도였어요. 아닙니다. 감동이었어. 아이고. 자, 그럼 오늘 모두 수고했어요. 수고하셨습니다. 내가 생각했을 때 여기에서는 어떤 소리가 필요해, 어떤 감정이 느껴져야지 돼 라고 하면 그걸 포기하지 않고선 그 소리가 나올 때까지 계속 다시 만드는 거죠. 본인이 그 소리들을 만들기 위해서 계속 노력을 하게 된다면 아마도 본인의 머릿속에 있는 소리들이 최대한 잘 드러날 거고, 관객들 또한 언젠가는 그 소리, 그 감정대로 느껴지는 날이 올 거기 때문에 아마 그런 모습들이 아마 폴리 아티스트한테는 가장 필요한 모습이 아닐까 생각합니다. 자신만의 경험과 지식, 소리에 대한 감각으로 생생한 삶의 소리를 만들어내는 직업. 여러분도 폴리 아티스트에 도전해보세요.
됐어. 새 소리가 정말. 우와, 대박이다. 이 소리가 나와. 우와. 진짜 우리 아무것도 아니네. 아니야, 너희들.